술을 먹게 되면은 음주 자체는 우리 몸을 마이너스 쪽으로 향하게 합니다. 그래서 잠을 들게 할 수도 있고요, 힘을 빠지게 할 수도 있어요. 그런데 이제 수면의 입장에서 본다면은 수면 중에 근육의 힘을 더 떨어뜨리게 됩니다. 그래서 입천장, 목젖, 혀 같은 상기도 근육을 힘을 빼서 기도가 좀 더 좋게 만들어줘요. 플러스로 술을 먹었을 때는 코가 팽창하게 되는데, 이럴 경우에 코를 통과하는 공기 자체가 저항을 더 일으키기 때문에 코골이나 무호흡을 좀 더 악화시키는 원인이 될 수 있습니다.